หลายๆ อย่าง อรรถรสหลายๆ อย่าง โยมก็สิได้เข้าฮู้เข้าใจว่าการทำบุญมีพระเทศน์ธรรมะหนึ่งมีลักษณะแบบใดแน่ เด้อแม่เด้อ สิได้ให้ญาติให้โยมได้สดับรับฟัง เอา มานี่ฟังเทศน์ฟังธรรมซะก่อน อีแม่สิเอาเทศน์นิทานเรื่องบักหอยนาหน้าต่ำให้ฟังจักเล็กจักน้อยเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมา สัมมา พุทธัสสะ พุทธิตัง นะโม เรียงสามทีสามข้า กะพระไตรรัตน์แก้ว คุณค่าดอกค่าคุณนะ เอาจั่งว่าในมื้อนี้ สิบนบอกสาธุชนหมู่ทุกคน ที่มาฟังกันนั่งสะลอนดอกว่าสาย คนทั้งหลายอย่าพากันอึ้งอึ้ง แค่หนึ่งไปพังไม้ โปรดให้เอาใส่ในคำสอนมื้อนี้ ดีให้เห็นต้องเลิกเมียตื่น เกิดเป็นคนเลวจะต้องรู้จักบาปหรือบุญแม่ใหญ่เอ้ย รู้จักคุณความดีกันที่ควรกระทำไว้ หากข้าไผทั้งขาย อย่าหลับไหล ให้ฟ้าวตื่น พากันลุกขึ้น มาฟูฟื้นศาสนา อย่าประพฤติกันหยาบช้ากันว่าวีไปหลายทาง ให้เห็นจัง ให้เห็นเกียรติจิตบ่ทันของเขา เฮาเคยเกิดพุทธเจ้านั้นเป็นเงาดอกลายเส้น ได้อยู่เย็นบ่เดือดร้อน คำพระเจ้าเพิ่นสั่งสอนดอกแม่น้อง เอาในตอนนี้เกษียณมาเขา จับซ้ำเขาคงเรื่อง จันสิได้เทศน์เรื่องดอกหอยนาเนาะนาตันเนี่ย แม่ใหญ่เอ้ย ก้าวถึงสองเถื่อเฒ่า ได้ปลูกเฮือนอยู่ริมทาเล่น แม่น้ำทั้งกว้างใหญ่นั้นสมเย็นนะ เป็นปูปลากันใหญ่น้อย แนวกินบ่อึดอยาก หากสิกินเท่านั้น เอาได้กันมากหลาย สองตายาย มีชื่อว่าพ่อใหญ่ลุนกับยายของ สองผัวเมียออกหากินตั้งแต่เช้าจนฮอดค่ำนะ นำปูปลาใหญ่น้อยที่หาได้ออกเจ้าขาย พอตกแลงเย็นก็ได้กลับเต้ากันคืน เมื่อตื่นขึ้นมาก็ออกหาดังเดิมกันดาเขา สองผัวเมียเฮ็ดแบบนี้ตั้งแต่หนุ่มจนฮอดเฒ่า บ่เข้าวัดกันฟังธรรม บ่จำศีลสมาทานฮอดบ่สน โอ้ย มีบ่มีเลยศีลซอยความดีแม้แต่น้อย ส่วนแม่ใหญ่ของแม่ว่านั้นพัดมาปล่อยจะเว้าดอกของแฮงนะ โอ้ย พ่อใหญ่ลุนกับยายของ บ่สนบุญบ่สนบาป หาแต่ปลาใหญ่น้อย ออกหาเล่กันเจ้าขาย ในมื้อหนึ่งพระมาบิณฑบาต ได้ตอนเช้าออก กิจขาจารย์ตามวินัยเพิ่นบัญญัติออกโปรดโยมชาวบ้านแน่ ผู้ที่ใจบุญนั้น ผู้ใจบุญก็พากันนั่งเฝ้า ทำบุญกันตักบาตร พวกพ่อแม่พี่น้องลุงป้าผู้สุขคนนะ โอ้ย ก็หากมีมากล้นสาธุชน พวกเฒ่าแก่ พวกโยมพ่อโยมแม่ นั่งสะลอนทั่วหน้า เบิกลาแล้วซื่นใจ นะ ผู้รำคาญ คือพ่อใหญ่ลุนกับยายของ สองผัวเมียหน้าบ่เสื่อน เฮ็ดหน้าองค์คนเกิน ทั้งปากกระจมปอย พี่เมียนกันหามึง ฟังเสียงเว้าสวยน้องดี โศกบ่ดีมาเจอพระ ว่าสิบ่ปล่อยแล้วละ ผิดย่ำกันหา นะ พระจังไหนจังมาอับปีกะดอ มาเจอปอบยามหากิน สิ่งบ่ดีละเว้ย เฮาว่าสิคืน คันแก้วบาน เพราะจิตใจบ่เบิกบาน ย้านห้องใจหนึ่งย้านขาดต้องนะ มองนำหลังเลี้ยวกะปล่อย ทั้งห้องเรื่องสมทาง หากินซี้น หากินตับ หากินไต กินแต่แนวดีๆ สองผัวเมียกันปล่อยแสง ออกหาปลาตั้งแต่เช้าจนฮอดบ่าย ก็เลยคืนสู่บ้านเดินเจ้า ย่างไป เดินนำทางน้องย่างใหญ่ ปัดไปพบเจอ ตามองดูแนว ยวเห็นปากตะโกนทั้งห้อง โอ้ย โศก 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 โศกคักแท้ๆ โศกละกูข้องูโศกแท้ๆ เป็นคือกันบ่โยมเจ้าสูญหาป่า เจองูบอกว่าโศก เจอพระว่าซวยซวย เคยเป็นบ่กันหมู่เจ้า กันโยมเฒ่าผู้นั่งฟัง มีบ่บ้านเฮา ลักษณะ เคยว่าบ่พ่อใหญ่ เบิดคู่นั่นติ ในมื้อหนึ่งพ่อใหญ่รุ่นกับยายของ สองผัวเมียออกทุ่งคา โอ้ย ออกต้องหากบพบแล้วได้ ลาวกะจับยัดลงของสองผัวเมียเดินย่างไปนำทาง กันลอท้องใจประสงค์หา ปูปลาใหญ่น้อย เดินเลื่อยอยู่บ่เซา การบังเอิญอีกละแม่ใหญ่ การบังเอิญนั้นลาวมาเจอพระกันพอดี พระอยากถามหนทางว่าสิไปกันทางหน้า แม่ใหญ่ของมองกองก้นหลอดงามขา กระทั่งห้องข้าจินตับ หาจินไตขึ้นบักใหญ่ พระย่างไปทางเขตใด ยายก็มีแต่อวยกลวนเลื่อยอยู่บ่เซา พระกะเบิดกันความเมาก็เลยย่างนอกกายหนี มีบ่นอคุณโยมผู้ที่เป็นคือนี่ สองผัวเมีย พ่อใหญ่รุ่นกับยายของ พ่อใต้จากหาดใหม่ เกิดมาเป็นบ่าไพไต้ยาง อยากเงยหน้ากะบ่ได้ ก็กำต้องดอกแลนทัน อันนี้ล่ะ อันซุ่มดังกบยามพระบิณฑบาต บ่เงย บ่ใส่ละกุ้มหน้าพร้อมเลย คือเป็นบอกไว้เด้ ข้าวเป็นคนก็เป็นคนกันสัวหาย ล้วนตั้งแต่ทำเสีย บาปเอาเหลือเป็นเวรเหมือนกับกันมาเลี้ยง เห็นบ่เนียวบ่เงยหน้าบ่คอยหน้าขนาดตำนะ เป็นย้อนกรรมกันจ้องลาว เงยหน้ากะบ่เป็นนะ เอากะมันเลยบ่บางเย็น แสบโกรธหันวัสสา บ่คอยหน้าบ่คอยหยังกะบ่เงยยังฟ้า มีแต่งุ้มยังหน้าตามภาษาบ่คอยไต ตามตำนานขึ้นว่าไว้ก็กำต้องตั้งแต่หลัง นะ พุทธกาลแต่ก่อนทางองค์เอกพระสัมมาทรงพระนามที่ปังกรตั้งแต่ภายหลังพุ้นนะ มีพระเยซูกับยายขา โอ้เคลื่อนไกลทา พระสัมมาพระมาบิณฑบาต องค์พระพุทธเจ้ามาหันกะว่า มีแต่กลมบ่เหลียวเบิ่งกันเถาะตา สาดสิมาและเป็นหอยเจอเอากะยมเจ้า พามาบิณฑบาตยามเช้า ไผเงยคอกันเบิ่งแน่ อย่านั่งก้มหน้าเพ่เว บ่เงยหน้าดอกเบิ่งลาโอ้โอ้โอ้ ไหววัน โอ้ย บ่เป็นฝ่ายเนาะเกินขวา หากแม่นความจริงเป็นนิทานอิงธรรมา พุทธองค์เป็นตรัสเว้า หลานประจวบนำมาเว้าเป็นนิทาน คันแลต่อ บักถอยหาหน้าตำนี่ล่ะเด้อ โยมพ่อกำนำแล่นตองบัดตายแล้ว แม่ใหญ่เอ้ย โอ้ย โอ้ย นา อันนั้นเป็นนิทานบักหอยนางหน้าต่ำเนาะ เอา บัดนี้ยังถามอีก สิฟังอีกจักเรื่องบ่ หรือสิให้ว่าเรียนย่าน ถามเด้ คันว่าฟังอีกก็ถามข่าวมาแหน่เด้อ เด็กน้อยก็รู้จักว่าโชคแม่ แม่นอยู่ ที่น้องหันว่า แม่ แม่ หนูเจอโชค ว่าซั่น มีหยังล่ะโชค ใช่เลยว่าโชค สิไปเบิ่งแม่นงูย้อนอ่ะ ว่าอยู่ ตั้งแต่เด็กน้อยก็ฮู้จัก ก็ยังว่าเนาะ ผู้ใหญ่บ่ว่าเป็นไปบ่ได้ แม่ แม่ หนูเจอโชค ว่าซั่น ใช่ล่ะ พ่อพระก็ช่วยๆ แม่นอีหลีเด้ โอ้ย ช่วยล่ะ คนบ่ได้พ่อพระว่าอยู่เด้ เอา ได้ยินว่าอยู่ ไปเรียนมา เอาเรื่อง เอาอีกเรื่องเนาะ หลวงพ่อเทศน์อยู่นะ เทศน์อยู่ เทศน์อยู่ อ่ะ บัดนี้เสี่ยวนิทานให้ฟังอีกจักเรื่อง ให้ฟังอีก เป็นนิทานพระพุทธเจ้า เพิ่นเกิดเป็นไก่ เกิดเป็นไก่ป่า ก็เอิ้นว่าไก่ป่าโพธิสัตว์ เป็นนิทาน 500 ชาติ มันเป็นหนึ่งใน 500 ชาติของเพิ่น มันเอาไป มันเป็นโชคชะตาของเพิ่นที่เคยเป็นไก่ป่าตัวแม่ ถืกจับฟ้อนกัดตาย เรื่องราวสิเป็นไปจั่งใด บัดนี้ สาธุชนอย่าฟัง ขอสาธุไป ฉันก็สาธุไป ผู้ไก่ป่าน่าสงสารยายเอ้ย ก้าวมานานก้าวมาถึงในพร ผู้ควายอยู่ตามบ้าน ย่านแต่ถึงเขาเย่ หัวไปพบมันมีสิมาพ้อกันหมู่ไก่ โอ้ย เลยยิ่งปืนพาใส่บังไข่ไก่กันหอดแม่น เสียงดีหวานเนาะ มันตายถิ่มแม่นบ่ยัง ท้องไก่สาว ในแล่นหนีแบบบ่ยังหวังหนีงูพวกนายพราน น่าสงสารนี่เนาะ งูนั้นตายจนเบิดเกลี้ยงนา งูเหลือแก้มเพียงแต่ตัวขา เมียไก่สาวพันละนา น้ำตาย้อยหยดในป่า ให้พอดันล่างสังหารฆ่าพวกหมู่เฮาเนี่ย คนใจมันพวกนี้เราบ่มีเมตตาจิต พวกหมู่เฮาบ่เคยคิดสิเบียดเบียน คันไผได้น้ำตาไหล บ่มีไปผู้เดียวน้ำตาไหล ใจหนึ่งเบิดความหวัง กะตายมอดเมียน บ่เหลือข้างดอกย้อย น้ำตาหลั่งกำลังย้อย แม่ไก่สาวกำพร้อย เดินดำอยู่กลาง ทั้งโศกเศร้าโศกา วาสนาต่ำต้อยเด็กน้อยเศร้าอยู่ผู้เดียว เขียวเอ้ยน้อเจ้าผู้เขียวใบหว่าง สีนสอดตาสังโดดเดียว แม่ไก่นอนคนเดียวอยู่กลางไพรป่ากว้าง ใจกะเต้นสะเม็นในแนว หาเมียพลอยมาตองให้น้อง เสียบมาสวยนอน โศกเศร้าเหงาหงอย เหตุใจลอยอยู่ป่าไม้ไผ่กว้างลำปานนางเนี่ย ตื่นเศร้าเห็นขอบฟ้า เสียงสว่างควันลงของ สิมีไก่ผูกขันส่งเสียงยามเศร้า แม่ไก่สาวในเงาสาวตกเถิงข้าว สิเดินปาน แม่ใหญ่เอ้ย ไผนางอยู่ป่ากว้าง ละวังนาคันนี้หลัง โอ้ย พอมีหวัง เห็นไก่บ้านเลย ก็รวมกันอยู่นำ สอดแล้วก็เอาหอยดีๆ นี่อย่าปล่อยไปเสะครับหลาย แหลกกว่านี้ รู้จักละไปปากนุ่มปากนัวอยู่เว้ย โอ้ย ทางไก่บ้านละ เพิ่นก็บ่ตอกย้ำ รับเป็นหมู่อยู่นำกัน ความสัมพันธ์ก็เลยดี แม่นบ่มีแนวเปื้อน อยู่หลายเดือนน้อทาน ได้พ้อกันออกทาง เพิ่นเก่าใจใส่ ดูแลใครเพิ่นอยู่สู่มือ ยอดเฮานั้นกันหากหลาย ท้องไก่ป่าพัน มื้อ หนึ่งนั้นออกเที่ยวกันหากิน ใจตาวินสิไปหาสู่กินกันด้วย ถึงข้าวสวยมาตอน จอนฟอนออกหา แม่ไก่บ้าน บอกหูเมือมัจจุราชสิเล่นตองเนี่ย มัจจุราชสิเล่นตองเนี่ย พ้องตุ่มกระดูกตองเนี่ย ไข่ไก่ปลากองอยู่จูโกน มีอยู่ตั้งหลายฟอง ข้างจอนฟองก็เลยเห็น จอบกินจอบมาตาจ้อง โอ้ย เด้น้อง ดูจอนฟอนมันเห็นแล้ว หวังสิกินเนี่ยให้มันอิ่ม กินจนเกลี้ยง กันเงินลิ้นจอนฟอน กินจนอิ่มท้องสาแล้วกะบ่นาน ไก่บ้านเห็นแล้วจังสั่นเลยเอิ้นหมู่กันกะตะให้คืนวัน อนิจจาจอนฟอนเกิดโมโหหาย กัดให้ตายซะซ้ำ พอน้ำใจแล้วบ่อยู่ แม่ไก่ป่าไปหากิน คืนมาสู่นอน เห็นหมู่ไก่บ้านนอนแนบนิ่ง น้ำตาย้อย เป็นห่วง แล้วมองดูไฟกำลูกไข่กันของโตหลดบ่เหลือพอฟองอ่อนใจ หันหลายดี อกสิเพียหลายครั้ง อันความหวังบ่สิ้นขาด นี่เนาะวาสนาไก่ป่า มันกะพอส่ำนี้ โอเค สั่นกะเซ็น กำโอ้ย สั่งบ่แม่นจักเทื่อ เพราะภูมิใจ กำอันใดเฮาเนาะ บ่อยากเห็นเสมอพอนะ ไก่บ้านนอกกันเคยเลี้ยง จอนฟอนกัด แม่ไก่บ้านตายเลี้ยงเพียงแต่ลูกไข่ แม่ไก่ป่าตัดสินใจสิตอบเพียงไก่บ้าน สิกบตุ่มดอกฟักอำ บ่ต้องย้านดอกหมู่เจ้า ถึงว่าแม่สิตายป่า แม่ไก่ป่าเสียสาเป็นมันนา สิเบิ่งแยงเอาน้องตุ่มนะ จนเป็นกุมารน้อย บ่ออกมาเป็นลูกอ่อน เอาสดนอกพี่น้อง ไก่ยังหัวคุณคุณนั้นต้องทดแทน เฮาเป็นคนนั้นยากแค้น อยากดูกันเอาเหลือหลาย ยังสิตายมีคนสู้กันส่งนำ ส่งนำอุปถัมภ์อยู่ เพิ่นคอยดูคอยส่วน อย่าลืมคุณของเพิ่นเด้อ แม่เด้อ ยามเขาทุกข์ขาดเขิน หายากเด้อ พี่น้องคนสิส่วนดอกเบิ่งแยง ยามใดดี อย่าสะแหลงน้ำแนบให้เพลง ยามสิดี อย่าสะได้แรงน้ำใจ น้ำใจขึ้นใจต่อ อย่าอวดคุยโว้ว่าเกินมีดอกเงิน ก่อนเนี่ย ยามเฮานอนติดพื้นเนี่ย เฮาสิเว้ากันเหยียบย่ำ เจ้าหัวล้านจ้างประจวบนอนนาบุญ เทศน์บอกย้ำกันโยมเจ้าอย่าสะลืมนะ อันความกรุณาปราณีไม่มี ใครบังคับก็หาไม่ หลั่งมาเองเหมือนกับฝนอันชื่นใจ จากฟากฟ้าสู่ละในสู่แผ่นดิน ให้ได้ยินคำนี้ก็ดีใจจังคันว่า นี่คือฝนจากฟ้าจะลมเกิน แม่นสมเย็นละน้องอยู่ นี่ละน้อยยุงน้อง องค์กุโท คันกาไว้พระยิ่งใหญ่ในโลกา คือบิดามารดา พ่อแม่คนอยู่ในบ้าน เปรียบดังคนมาสีนา อย่าเร่งขึ้นเด้อ อย่าเร่งเสียงเลย อย่าเร่งเสียง มันหอน เนี่ย มันเป็นเองมันติ แสดงว่าพ่อใหญ่พันธุ์มาสูตรมา เปรียบคือคนมาสีนา หากแนวมาเสียดใส่บ่มีแล้ว คือพอคำพังจากกงนี้แล้ว พระผู้มีตั้งแต่ให้กับคนไทยแม่นหมดลืมนะ มองเห็นภาพยังปราบปรื้ม บ่ลืมง่ายกันไล่ลงกาบพระมาลงสันที คันก่อนนอนตกคืนค่ำเนี่ย พอให้นั่งคำเนี่ย ไปตึงของอีโอดแน่ดู ขอให้แม่นเงินที่อยู่ใสอยู่ใต้ฟ้าแลแก่กำดอกไม้ใน หรือว่าทุกข์ยาก แม่นว่าทุกข์ขันยากหาย ละกำทุกข์ละกำอกตกละกำคนทุกข์ ลูกทุกคนกะบ่มองเห็นได้ คำแรงฮอด นั่งไปสร้างนักห้องไห้ น้ำตาไหลคิดฮอด โอ้ เลี้ยวเบิ่งของเบิ่งแห เลี้ยวเบิ่งแค่สิ่งของเพิ่นเฮ็ดไว้ ใจเศร้าอยู่บ่สั่งนะ แต่ก่อนนอคำแรงมา นางห่มผ้าขาวมันสุขยิ่ง ลูกชายยิ่ง พ่อแม่ฮักกันทอฟ้าเสมอด้านกันทอกัน แม่ตันหูโพนั้นปันเบียงบ่เคยหวั่นกันแนวใด ไปทุ่งนาโนคาปู พ่อแม่คอยพะนอนเลี้ยง เสียงไก่ขันเตือนยามเช้า โอ้ ไปทำงานตกเช้าค่ำ จำอดีตของเพิ่นได้อะไรเจ้าอยู่บ่เศร้านะ โอ้ย พวกแม่เลี้ยงกันลูกเต้า งานหนักเบาบ่เคยจมเฮ็ด หน้าเซิงกันอกตมขม อยู่ในใส่นอนไว้ ให้เฮาได้ดอกอุ่นใจ คุณพ่อแม่ หาแนวเทียบกะบ่ได้ กันในเขตจักรวาล คุณบิดาก็คือกัน คุณมารดาก็คือกัน ข้าสูงเทียมฟ้า ผู้ตายจากไฮ่นา น้อยมื้อนี้ พ่อคำพงชาติวงศ์ตายไฮ่นา ถูกเวลาตั้งแต่เจ้าตายไป ทั้งบ้านก็เป็น โอ้ย มีเงินกว้างต่อกว้าง บ่มีหม่องสิบังนอน สาธุเด้อ จังว่าสาธุพันนี่ ให้ขอให้ฝันเห็นหน้า อีพ่อมาให้ลูกเบิ่ง คุยกันอยู่เทิง คุยกันอยู่เทิง คือตั้งแต่ก่อนแต่กี้มีสุขล้นมากพัดงาม ยามวันพระลูกสู่กลับไปนั่งหน้าจุดเทียนธูปบูชากราบพระมหาวัฒโน ธาตุอัฐิบรรจุไว้ คิดไปมามีแต่ให้เสียใจ ที่พ่อไกลห่าง โอ้ย บัดนี้โอ้ตายไปแล้ว จังโอ้อาวกันนึงหา ยามคืนนี้ชีวิต ให้เบิ่งแยงแน่เด้อท่านนะ คุณพ่อคุณแม่ อ้าว กะมีคุณกันเกินฟ้าเสมอดำกัน โอ้กัน แม่นที่เว้ากะคือกว้างแม่ ดวงวิญญาณให้มารับกันกองบุญ อีพ่อขับพังเอ้ย มื้อนี้ อย่าสาปให้กันไหลวง มารับบุญของเจ้านะ พี่น้องเอ้ย มาห่มพรทั้งพ่อแม่ลูกเต้า มีน้ำมันนอนคุ้ม ให้บ้านเกินพร้อมมัน ให้มารับบุญกันต่างๆ สาละเด้อ พ่อเอ้ย กันคราวนี้ อย่าอยู่โดน ละน้องอยู่ เดี๋ยว เปิดน้ำเย็นให้จักหน่อยนี่นะเว้ย เอาใส่จักหน่อยนะ อันว่างหัน กลอนว่างหันก็เป็นกลอนพระคุณของพ่อ พระคุณของพ่อของแม่ เอาบัดนี้ สิฟังอีกบ่ หรือสิให้เป็นยาม สิฟังอีกอยู่ติเด้อ มาต่อยอดกันมา ฮะ เอาเรื่องนั้นดีกว่าจ้ะ เรื่องหยัง เล่าเฒ่าพ่อใหญ่พ่อโลกนี่ อ๋อ อีหยังคือวางสั่น ไปจับมือไปใต้มือเลยแม่ โอ้ บ่มี พ่อใหญ่พาลีพ่อโล อันนั้นคืออัน อีหยังล่ะ บ่มี บ่มี คือเอิ้นเลยเศษของกรรม แม่น นิทานเศษของกรรม บ่มี เดี๋ยวมื้อรุ่นสิหามาดอกอีแม่ บ่มี เอา คันสิฟังอีกสิถามมึง แม่นหยังหันทางคุณก็ได้ อันนั้นเขาจะดีใจก็ตบมือห้องอยู่ อาจารย์ อันนั้นมีบ่ เลี้ยงไก่บ่ขัน ไก่บ่ขัน มันเป็นนิทานสามธรรมาสน์มีอยู่แม่ แต่ว่าคันเป็นเดียวๆ จังสิบ่มี เอาหน่อย บ่มี เอาสิเอา เอาอีหยังวะ อันนี้ทางเรื่อง สิเอาเรื่องหยัง เอาเรื่องดวงใจทรพี หรือว่าสิเอาเรื่องดวงใจทรพี หรือว่าย่ากินปิงจังซี่ ย่ากินปิงก็มี หรือสะใภ้หาบถ่าน แม่ย่าหาบทองจังซี่ สอนนิทานมันมีคติธรรมสอนเบิด ย่ากินปิงนี่คือมันสอนลูกสะใภ้บ่ให้เฮ็ดลำลวง คือลูกใภ้มาอยู่ในเฮือนแม่ย่านี่ ย่านี่ก็ต้องเป็นแม่ อย่าจะเก่ง อย่าเกิน อย่าลวงแม่ย่า มันเป็นบาปเป็นกรรม กรรมก็เลยนำสนอง คำว่าบ่มีคำสอนนั่น มันบ่แม่นว่าสิสอนตั้งแต่ลูกอย่างเดียวจังซื่อคำสอนเด้ มันก็มีคำสอนคือกัน เรื่องสะใภ้หาบถ่าน แม่ย่าหาบทองจังซี่ ลูกสะใภ้ก็อยากมีอยากได้แต่มูน ได้แต่มูน แล้วก็เยาะผัวเจ้าของฆ่าแม่จังซี่นะ ฆ่าแม่มันตายโลด อีเฒ่ามันจ่มดูจังซี่นะ เอา สะใภ้หาบถ่าน แม่ย่าหาบทองเนาะ โอ้ย พัดลมตัวนี้ไปหาหมู่เจ้าเด้อ ล็อกหรือล็อกไว้ก็ได้ คันมาหาข่อยคักๆ แล้วมันคอแหบนะ เอา สะใภ้หาบถ่าน แม่ย่าหาบทองเนาะ บัดนี้ แก้วโคโลเด้อ แม่หยังก่อน แก้วโคโลโลด เพิ่นมาถามย่ำคนว่าก่อนจะได้ยินสิได้ยิน สิฮ้องแข่งกันเพิ่นพระสวดมนต์เนาะ ก็มาเว้าย่ำเพิ่นบ่เอ่ยเสียงซั่นตั๊ว เอาแก้วโคโลโลด แก้วโคโลโลด เว้ย ยังเพิ่นอยากได้หลายเกินหมู่ ใกล้กันบ่รู้นะ บัดนี้ฟังเอาเด้อ ลูกสะใภ้สัญญา กับนางเฮ็ดกำลังเทศน์กับนางมารกันอกกัน กันปนบาง ถ้ามันจางองค์เจ้า คุณโยมเอาเกลือเติมเด้อเมียเด้อ เจ้าอย่าเฝ้าบน จินตนาของคนมันบ่สุด คันบ่สิ้นสุดเทแต่ผู้ใด ฉันประจวบนอนาบุญ แต่งเป็นกลอนฝากไว้ นิทานให้กันจริงๆ ย่ากินปิงบ่ขอจาสะใภ้ตาคอยแต่โดนแล้ว บ่มีดีหยังแล้ว พาอึดก่อนจั่งเอาเทศน์ เหตุและผล หาบ่ได้ก็มีน้อยลืมประมาณ ของเก่าคนละโลกตามของเก่าเป็นสนิมกระจุมกระจิม แต่ยามส้มไม่สะใภ้แต่ยามยอง ลองฟังดูนิทานนี้ ดีบ่ดีอย่าถือโกรธอย่าสะโทษผู้ต่าง ผลงานชิ้นกัดไม่กลอน ลูกสะใภ้บ้านหนองชาดนครของเฮากะจะได้เดือดร้อน ก่อนนี้เตียงบ่ตีไผ แนะนำไปกันทางดี เพื่อคนควรใส่ เรื่องสิเทศน์ต่อไปนี้ ให้สัญญาบ่มีผิด เพราะสะใภ้หาทางคิด เตะปองทำลายไข่ คือว่ายายจันทอดอยู่บ้านทูลปากเก่า เขตอำเภอหนองหาด ขึ้นจังหวัดอุดร ลูกชายลาวชื่อท้าวเกณฑ์ ลูกสะใภ้ชื่อนางเตด นามสกุลปากเมา แล้วสาวกะสำเต็ม เห็นลูกชายกันมักแน่น มีติดเตียนบ่มีเขียน แต่อยู่กินกันมาได้พวกปีปลายแล้ว อยู่ต่อมาสาวนางเตนเกิดคันแข้ว เกิดเป็นคนหาเรื่องปล่อยแม่ยาเอิ้นขี้หงขี้หา มาแดกตับกันสู่มือ โอ้ ปั้นบ้านสิแตกพัง อย่าตอบแน่บ่ได้น้อย ข้าขอมือนี่ดังทัง กระทืบทังพังทลาย ทางลูกชายกัดเสื้อเมียเสื้ออีเตนบ่แดดดิน ลืมคุณโนเสียสิ้นของสิ้นบ่คิดทำนี่ มีเบาแน่แม่งดำคำ ลูกชายนาคหายแล้วกะแล้วบ่โก ห้องย้อนใหญ่เท่านั้นคืนเขา มื้อหนึ่งนั้นทางสาวแตนก็เลยมาจะเว้า เพิ่นยามันอาผัว ว่าคุณพี่เอ๋ย ว่าอีหยังของเฮา การครอบครัวมันบ่เขตว่ายังดีเอาหลานไป ไผสิหามาให้ ไผสิดูหามาให้ คนสิแตกฟรีๆ ให้เจ้าคิดเบิ่งดูเพียง ข้อยนี่จุกเต็มที่ ตั้งแต่ข้อยได้เจ้า รถมองเสาบ่เบิกบาน ซากได้หยัง ก็ได้หญ้าขี้คร้าน การเวียกบ่เคยสน สมเกิดโดนกับควงเงินกันแน่ตีเคียงข้างนะ ทางผู้ผัวได้ฟังแล้วก็เลยมาจาเว้า บอกว่าเศร้าเศร้าโศกยากคนเฮาก็เฒ่าแก่ ทางอีเตียนฮ้องเกินเบิดแฮงว่า เบิ่ง เอาแม่เป็นเมียสาบักอันนี้ กูบินขี่เสตัง ซุมวงวานโคตรเสือกกูสิเงินคนละแม่ เมียต่อเด็กกันพอนายกันไฟชายใครเอ่ย หากูกว่าก็เลยว่าแตนโอ้ย ฉันรักเธอเท่าฟ้า เทวดากะสินำ เจ้าสิให้ไผทำเหตุใดก็ได้ เอานี้พี่รับรอง ปรึกษากันให้ถูกต้อง เมียแน่สร้างให้กว่าเห็นเมียใหญ่อยู่ว่า บาคุณเกกันสิขาอีหยาเฒ่า มันสิยากอีหยัง คันสิฆ่าย่าเฒ่า หามลาวไปเผาทั้งเป็นกันค่ำคืน ก็เบิดเรื่อง หามเอาเตียงอียายเฒ่า เอาไปเผาจั่งใดไป ไฟกระบองกะห้ามไต้ เขาสิฮู้ดอกข่าวเฮานะ อยู่ตกมา มื้อหนึ่งนั้นมารดาเก่าคือแม่อีสาวแตน เลยมายามสายเมียน กันพักนอนคืนข้าง อีแตนวางท้องล่าง สร้างขอโทษให้มายามกะแล้วแต่ ปล่อยให้ย่ากับแม่กินข้าวแลงอิ่มเรียบร้อย กะเลยบอกเข้าสู่ห้องนอนรวมกันฮ่วมกัน นางแตนจัดให้แม่นั้นนอนที่เก่าอยู่เทิงเตียง ส่วนแม่ของตนให้นอนเคียงกันก้มล่างอยู่ข้างใต้ ดึกดึกมาหลานของเราก็เลยไห้ โอ้ย ถ้อยกับบ่อยู่ แม่ย่าเลยลงมาสู่ ปล่อยเอาหลานอยู่ใต้ ให้ยายแม่อีแตนนั้นไปอยู่เทิง พอแต่หลับดีๆ แล้ว ส่วนมันมีแขน แตนแดดเลยคุกหัว ว่าคุณพี่เอ้ย บอกว่าดึกแล้วตัว เฮามาไปแบกหามกันเตียงน้อย พาผัวหมอบข้างค่อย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  ไฟกระบอง กะบ่ไต้ส่อง ย้านแม่ย่าเติมตลก กันโตดห้อง กันถึงห้องดอกเล่มไม้ ฟ้าเอาเสื้อผูกไว้ ติดอยู่กับบนเตียง ย้านส่งเสียงเอาแพะปิด ปากดีแล้วข้ามเฮือนนะ พอแต่หามลงเฮือน อีแตนหามทั้งฝน บ่รู้จักประมาณโดน ท้องมันกันซ้ำดอก พอถึงตอกปาสาไฟ นั่นกะเล้าเผา พอติดเดินกันหุงเศร้า ลูกเข็นยามารดากลัว ส่วนมารดาของตัวบ่เข็นเลยใจหาย จมบ่าเมียของกู คือสิตายตั้งแต่ในคืนนี้ บักเวรโอ้ย อุกอยู่ดีปันไข่บ่งจม ให้ผัวติ่งทั้งบ่าบักเขขา มึงกินบ้าบ่เบิ่งคน กูแข่งสั่งมีมึงมากล้นละคือดังกันเดียวกัน โอ้ บัดใดมึงกะสั่งแม่กูกะดังเดียวกันตี ซาดบักหัวอับปี อันบักหัวปีบ้า อันบักหัวหมามา กูนี่อึดแนวดา มึงต้องเอาอีเมียแม่ก็มึงไปจูดถิ่ม คือด่างดังเมียกู โอ้ย อยู่มาพอดมื้ออื่นเช้า เขาก็เลยจัดการ น่าสงสารยายจันทร์ ขาดสิตายบ่ทันเฒ่านะ อยู่ต่อมาเมื่อนั้น เขาเลยข้ามไปเขาดอนกกเต่า ปราสาทเก่า ส่วนกองฟอนลูกใส่เห็ด ตั้งแต่เช้าเอาไว้พอหักเมีย ก่อนสิเผาเมีย ก็เลยข้ามเบิ่งธงส่ง แล้วกะข้ามเบิ่งธงเสีย หาไม้ขีดบ่มีกู หากินตับหากินไตหากินคอ อีแตนปอย ทางผู้ผัวกะเลยว่าแตนโอ้ย ให้เจ้าค่อยค่อยอยู่นี้ ค่อยสิเอาไป ค่อยสิเปียวไม้ขีดบ่ทันโดนกะมาดอก ทางผู้เมียกะว่า อ้าว ข้อยกะย้านผีหลอก อย่าสะเว้าจังซั่น หาเว้าไปทั่วหลาย คันจังซั่นเฮามาขึ้นสู่ค่าย กำฝ่ายเคหา ปล่อยให้ยายนอนหลับดีๆ คันมันใกล้สิแจ้ง จั่งมาเมี้ยนกันจูดเผา พอแต่มาแล้วสองผัวเมียก็ได้ขึ้นสู่เหย้า กำฝ่ายกันเคหา ส่วนว่ายายจันทร์ โลดเตือนนอนอยู่กลางลาว ลาวเลยว่า อ้าว กูคือนอนอยู่เฮือนคุณ ใจในหมอพนนป่า ลุกเข้าไปคำหมอ ห้วยหัก เม่นกองฟ้อนคันนี้ว่า บัดนั้นสากะเล่าตูน แล้วเลยหนีไปไกลโพ้น ย่านไฟลวกเฮาดี แล้วเลยหนีไปไกลหลีกซ่อนตัวกันเอาไว้ มื้อคืนนั้นจนพลอยฆ่ากันตาย ปอกปล้นฆ่าของแพงเลี้ยวปันให้บ่ทอกัน เฮาเลยเอาโจรตายนั้นเท่าที่เก่าก่อนฟ้อนย้าย บุญเล่าหลายเหลือการขาดบ่ตายไว้เมียน สาวซอเสียใจเสียน คือเอาไฟลงเฮือน กันเลื่อนเลิศไปเผาหญ้า เห็นแต่ไฟลุกกุ้มป่า ว่าหญ้าโตเก็บแล้ว ทั้งฟ้อนกันฟ้องลำ อีแตนฮ้องมา อิ้ว กูอยากไปกราบซ้ำ ไปสัญญากันนำลาว มันเอาไฟมาเผาก้อนกูซาแล้ว หาข้างแก้วขึ้นบ้านสุขสันต์ร้อน นึกว่าได้ขายา ส่วนว่ายายจันทา อยู่นำโจรสามสี่มื้อเลยเอ่ยเรื่องกันบอกเขา โจรสงสารแม่ย่าเฒ่า ลาวคิดฮอดเคหา คิดฮอดหลานหิว จมบ่เศร้ากระทั่งเว้า เขาเลยเอาทองคำให้ คันยายไปย่านไผดา กาประมาณราคา แทงทองคำกันบ่ได้สองก้อนจนหาบคน โอ้ย พอแต่มาเติมเงิน นางสาวแตนเกิดออกพร กันเห็นยางกลับมา ว่าอย่าตายเป็นผี จึงปากจากันดอนเว้านา ว่าเศร้าเศร้าเด้อยา ยา สมาหากลัวปรากฏตัวโลกสิซา ไปพุ้นเด้อ สันฟ้าสวรรค์กว้างอยากห่วงหลาน ยายว่า บอกกล่าวตานบอกว่าญาเป็นผีก็จริงละแตนโอ้ย แต่ว่านี่มาเป็นคนกันดังเดียวกับไผ เบิ่งเป็นหยังเขาเอาทองคำให้ มีแต่ก้อนกันใหญ่ๆ ไผผู้ใดเขาเจ้าของทั้งเป็นบูชาไฟ จะต้องได้จังสี่จังสี่ทองก้อนดอกแกงคำ นางสาวแตนนางคำคิดทำอยู่ในสมอง ปาติโททองทออียาคูสังนิหาย ฟ้าวรบกมกราบไหว้ ขอขมาแม่เฒ่ายามนี้ แต่ยังคิดกังขา ว่าทองคำสองแท่งนี้ ผู้ใดให้อียาเล่า ขอเชิญบอกกล่าวเอา ยาทั้งเหล้าลิกทั้งโกหก กลัวสิกูสิตัวอีใจหก กันบาปกรรมกะยอมแล้ว เล่าเลยว่าแตนโอ้ย กับแพงแก้วกันอีเมีย คันผู้ใดอยากได้ทองคำแท่งบักใหญ่ ผู้ใดเขาเจ้าของทั้งเป็นบูชาไฟ ยมพิบาลขึ้นให้เอาได้ตั้งมากมาย ยานิกายแก่เฒ่า กำลังอ่อนเบิดปัญญา หากออกมาบ่มีไว้ได้แก่พอเพียงนี้ กำลังดีคือเจ้าเอาเขาได้ขึ้นมาว่าสิเอาจัก 10 ตอก เว้นแต่เจ้าสิขี้คร้านเอาได้เป็นล้านกะมากมี ตกกลางคืนสาวแตนมันซ้ำปวดขี้ เว้ากับพี่ผัวเจ้าทอง ให้คอยลองสักเปียงหือ พี่จ๋า โอ้ กันทั้งเงานะ เอา คอยสิเอาจัก 10 เข่ง นักเดียงกะบ่ว่า ขอแต่ได้ทองมา นักปานใดคอยบ่งอก โอ้ย นอกกันปวดหลัง เว้ากับผัวว่า ให้คอยลองสักเปียงอ้าย นอนกะสับใส่บ่เป็นหยัง ผู้ใดฟังก็ตามใจกะซ่างทุกพี่น้อง เขาได้ทองไผสิห้าม ฮอดบ่ขี้คร้านหาม คุณละแม่ทั้งเพ ทางเมียก็เลยว่า ให้ฟ้าวฟ้าวไปสักที เมียแบบไกลบ้านมาวังหัน เดี๋ยวผู้อื่นฮู้ไปแล้วบ่ได้ โอ้นะ อยู่มามื้อหนึ่งนั้น ผัวเลยพากันม่อนนองเดินเข้าที่แดนสุสาน เรียกจัดการทำกองโฟนไปสองคน บอกให้นางนอนข้าง นางเลยว่าจะอ้างกับสามีผู้เป็นพี่ พี่ หนูจะไปไม่นานจะกลับมานะคะ รอที่นี่แหละ ไปแล้วไม่ไปแล้ว ให้เจ้าคอยข้อยอยู่นี่ ข้อยสิไปเอาทอง ขอบ่ทันโดนกะมาดอกพี่ พอแต่ว่ากันซ้ำนี่ ผัวเอาไฟกัน มาได้จะเอาไฟมาล้นลวก สาออกมาโลกขลาดหาง โอ้ย ผัวแก้วบอกมาทน ทนเด้อแก้วกันมิ่งตน ไม่ยากกะหวังว่า สะใภ้ยาไปเอาทน โอ้ย ผัวได้ของตั้ง 10 คืน หลุดบ่เข็นคำแก้ว ห้อยเท่าใดกะเลยแล้วว่าแตน โอ้ย หรือเจ้านักทองคำแล้ว ผัวคิดอ่าน นี่ละโลก เป็นนิทานพ่อใหญ่แม่ใหญ่ โอ้ย เรื่องสะใภ้หาทาง แม่ย่าทอง แม่นบ่บอกกะฮู้รถนำหน้า อีกหาเตียง ปานนี้คือสิหักดาเกณฑ์ เอ็นคันเหลือหลาย ควรเอาทองขันมาใหญ่ หมู่กันยอมผู้ฟังเรื่อง เอาละเนาะ ตอนนี้ก็ลงก่อนไว้นี่ก่อน ฉันสิขอพักโอนไว้แต่เพียงส่ำนี้ กันตัวทา เสียไว้ เอา เปิดโลกใหญ่จังหน่อย มันฮ้อนแล้ว อันนั้นเป็นนิทานสะใภ้หาทางแม่ย่าทอง เพิ่นว่า ม่นผู้ใดก็ซ่างบ่สมควร บ่สมควรสิเฮ็ดกัน บ่สมควรสิไปหาเรื่องหาราวซึ่งกันและกัน ลูกสะใภ้ก็คือลูก แม่ย่าก็คือแม่ ต่างคนต่างทำภารกิจของเจ้าของ อย่าเบียดเบียนซึ่งกันและกันเนาะ เอา บัดนี้หาพาข้าวมาเด้อ บัดนี้เด้อ หาพาข้าวพาเวนมา เอาลูกเพิ่นมานำ เอาลูกเพิ่นมานำ เออ เอามา ป้ายผูกแขนก็ไว้ ธูปก็เฮ็ด มีแล้ว มีแล้ว พี่น้องก็มาฮ่อมเต้าหน้าธรรมะนำกันเด้อ บัดเด้อ มาฮ่อมเต้าหน้าธรรมะนำกัน อีพ่อกำพังเอ้ย ผู้ลูกผู้เต้า บ่ว่าสิเป็นแม่ปิ่นแม่ปัง เพิ่นเฮ็ดบุญให้เจ้าแล้ว บุญนี่มันเฮ็ดยากเด้ ทุกสิ่งทุกอย่างล้วนเป็นแต่ซื้อ สิบ่ได้ซื้อแน่ตั้งแต่ธรรมะกับสาดมาปูนั่งนี่ล่ะ นอกจากทำซื้อเบิด ไปแล้ว ถ้าไปรับให้มาบอกลูก บอกเลขบอกเบอร์ เพราะว่าเอาแนวกั้นไว้เนี่ย เพราะว่าลูกส่วนมากตั้งเก้าอี้สิไหลตกแตก ไหลเลียนลงนะ บ่ไหลหรอก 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 เอา คันมันคือก็ไคอยู่ล่ะ อย่าแต่มันบ่คือ ครับ คือบ่คือ เอา ยับเข้ามา ยับเข้ามา ไต่ธูปขึ้น ไต่ธูป ไต่ธูป ไต่เทียนขึ้น เป็นงานด่วน งานด่วน นอนหีแตกแล้ว 2 ทุ่มจั่งไปม่วนกันแม่เนาะ มันก็ได้ส่ำนี้ล่ะ เอามีเงินมีทองจั่งเฮ็ดใหม่ ถืกเลขรางวัลที่ 1 ร่ำรวยจั่งเฮ็ดใหม่ อยากได้บุญมาบอกเลขเด้อ พ่อพังเอ้ย ผู้มาเทศน์ก็บ่ฮู้จักซะว่าสิมีงานเด้ สวรรค์นอนล่ะเนาะ ผู้ใดสิฮู้จักว่าสิมีงานยามนี้ มันเป็นงานที่คิดแบบด่วนๆ เนาะ แต่ที่ดีนี่แต่ว่าเฮาอยู่ใกล้กัน เปิดกล่องข้าวออกนำ เปิดกล่องข้าวออกนำเด้อ บ่ต้องล็อกเด้อ โอ้ มันสิพัดเทียนมาติ เออ เอา ไต่เลย จุดซะก่อนก็จั่งเอาเข้ามาก็ได้ เออ แล้วเฮาบังลาเขาเจ้ากำลังสิฟังเทศน์ มันก็ฮู้จักติ ก็จั่งมาเทศน์บุญพระเวส บ้านเฮาตั้งแต่สมัยหลวงพ่ออันบ่ทันตายพุ้น ถ้าเป็นเณรน้อยตั๊ว ก็เห็นอยู่ บุญพระเวส หมู่เจ้า เอาผู้ใดมาเทศน์ก็เห็นอยู่ ได้ถ่ายลงเฟซลงหยัง เพิ่นเฟซเพิ่นก็ถ่ายลงอยู่ คันมีการมีงาน ก็จั่งโทรไปหา บุญพระเวส บุญแจกข้าว บุญกฐิน ถามคุณโยมสุชาตินี่ก็ได้ เพิ่นฮู้จักอยู่ดอก ว่าสิใส่น้อยใส่หลายบ่เกินกันดอก อันใดก็ได้ ได้ฟังนางมาซี่ข่อยมื้อเจ้าหังสิออนซอน นางมาซี่ข่อยนี่เสียงดีกว่าผู้หญิงพุ้น เพราะว่าลาวเป็นคนเสียง เป็นคนเสียงผู้หญิง เสียงน้อย พระนักเทศน์บ่ค่อยมี คันว่าบ่มีก็มีอยู่สององค์ที่เป็นเสียงผู้หญิง องค์หนึ่งอยู่ทางบุรีรัมย์พุ้น เขาก็มีคณะเขาเจ้า เอาจุดธูปขึ้นได้แล้วก็พนมมือบัดนี้ ตั้งจิตอธิษฐาน เอาจุดธูปไป เอาติ เอา มันจุดแล้ว แล้วติสะดอก เออ บุญแจกข้าวหมู่ข่อยกะเทศน์ บุญกฐินหมู่ข่อยกะเทศน์ บุญพระเวสกะเทศน์ บ่เทศน์แต่งานแต่ง แต่ว่าคันเอิ้นมากินลาบงัวมาอยู่ เห็นอยู่ในยูทูบ เออ ในยูทูบ ในติ๊กต็อก หรือว่าในเฟซบุ๊ก ติดตาม ฝากติดตามไว้เด้อ พิมพ์คำว่าพระอาจารย์ประจวบ หน่อนาบุญ ภาษาไทยนี่ล่ะ ในยูทูบก็พิมพ์พระอาจารย์ประจวบ หน่อนาบุญ ในเฟซบุ๊กหรือติ๊กต็อกคือกัน แม่น อาจารย์ประจวบ ในติ๊กต็อกนี่คนติดตามอยู่ประมาณแสนกว่านี่ล่ะ แสนกว่า เกือบ 200,000 อยู่ดอก เปิดไปก็น้องไอ้เข้ม บางมื้อก็ถ่ายลงช่องติ๊กต็อก มันเป็นแพลตฟอร์มอันใหม่ที่คนกำลังเฮ็ด ก็เลยเล่นไปซั่นล่ะ ก็บ่ให้เกินเหตุเกินข้อง เฮาก็มีแต่เทศน์แต่แหล่ตามภาษาเฮาล่ะ อันนี้บอกเด้อ แล้วก็พนมมือขึ้น บัดนี้ตั้งจิตอธิษฐานเอาเด้อ พระอธิษฐานให้บ่ได้เด้ เอาตั้งนะโมสามจบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ส่ำนี้ล่ะพอดี คันเย็นหลายมันเหียดคอต่อ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิตะเร ปะมาเทนะ อิตะเร ปะมาเทนะ ทะวารัตตะเย ทะวารัตตะเย นะกะตัง นะกะตัง สัพพัง สัพพัง อะปะราธัง อะปะราธัง ขะมะตุโน ภันเต ขะมะตุโน ภันเต กายะกัมมัง กายะกัมมัง วจีกัมมัง วจีกัมมัง มโนกัมมัง มโนกัมมัง กรรมทั้งสาม กรรมทั้งสาม ที่ลูกหลานญาติพี่น้อง ที่ลูกหลานญาติพี่น้อง เคยล่วงเกิน เคยล่วงเกิน คุณพ่อคำพัง ชาติวงศ์ คุณพ่อคำพัง ชาติวงศ์ ด้วยกายวาจาใจ ด้วยกายวาจาใจ ขอให้เป็นอโหสิกรรม ขอให้เป็นอโหสิกรรม อย่าได้เป็นบาปเป็นเวร อย่าได้เป็นบาปเป็นเวร แก่ลูกแก่หลาน แก่ลูกแก่หลาน แก่ญาติพี่น้อง แก่ญาติพี่น้อง ทุกๆ คน ทุกๆ คน ตลอดกาลนานเทอญ ตลอดกาลนานเทอญ เอาส่งตัวไปปักหั้นเด้อ อธิษฐานแล้วก็ส่งตัวไปปักกระถางนั่นนะ เมื่อมีพบจุดจบคนเราคือจาก ไม่อยากพรากจำต้องจาก และห่างนี้ พ่อคำพังลาละดู จำต้องห่างลากันที ไม่ปันนี้ วันหน้าต้องจากกัน บัดนี้ พอบ่ยังแล้วเด้อลา อย่าเข้ามาที่สัง ยื้อปานใดกะบ่ยอม เฮ็ดจั่งใดกะบ่ได้ โอ้ ตายแล้วกะเมียง ลูกมันยายให้เบิ่งน้องให้ปวงแอนกันเด้อละละ ลูกหลานก็คือกัน ให้แบ่งปันนำน้อง สิตายเด้อน้อง อย่าไห้ อย่าไห้เด้อ อย่าไห้เด้อ ชีวิตสิตาย อย่าได้สูญแสงเด้อ อยากมีโทษมีคอย ให้ฮักกันเนาะมันแก้มสายสัมพร ให้เห็นแฟนคือดังกันดังเดิม ลูกพ่อคำพังเอ้ย นับตั้งแต่มื้อนี้ขอให้พวกเจ้าเลิกหาความยามพ่อตาย พ่อบ่ยืดยังดองบุญภาระให้นำ ส่วนพ่อสร้างบุญมาอันฟ้า พ่อกำพองชาติบนขอลาที ขอลาแล้วกัน พ่อสิขอกันไล่บ้อง ห่างวงวานกันลูกหลานพี่น้องไปแล้วชั่วนิรันดร์นา พ่อสิไปเมืองสวรรค์คุณด้วยคนบุญ ที่ลูกหลานออกได้เต็ม สิได้เฮียงสู่ฟ้าสวรรค์แก้วกันเสียวดาว ส่วนลูกสาวลูกชายเอ่ย ขอให้เบิ่งแยงกันเด้อคำดอง ให้ฮักกันปองดองอย่าสลังนกแก่นอน เฮ็ดตามฮีตคิดตามคน ให้ปองดองฮักยามเมื่อพ่อบ่อยู่แล้ว ให้มาเยี่ยมกันเบิ่งกัน โลกมนุษย์ว่านั้นบ่ว่าแต่ไผไผก็ต้องตายคือกัน บ่โดนนานก็คงปวง พ่อเอ้ย พ่อคิดฮอด มาคิดฮอดหลายเด้อ คิดฮอดเขาตั้งแต่เจ้า เคยอยู่กันนำกัน พ่อคำพังชาติวงศ์เอ้ย เจ้าหนาวเฮือนยังน้ำจังแม่นมีสุขล้น พอได้ไปทั้งคนเมียดังพอใส่ตน เธอคงตีได้ลมโอน สียนักกลับมาคืน เสียงคนบนบน ให้เจ้าคืนบ้านมาก่อน นอนมาตายจากแล้ว ตนเจ้าให้มาเอาก่อน ขั้นตอนบุญนะ มาบุญไปจ้างโยมที่บ้านทางผู้ใหญ่เด้อ โอ้เด้อ เอาให้ขึ้นพาไปเมืองสวรรค์พันแก้ว เมืองสวรรค์พันฟ้า ไปมองหน้าวิมานแก้วกันเซลลาง บ่กินข้าวกินน้ำให้มันอิ่มจากโลกกา เทศนาลองส่วนกุศลกันของเจ้า เอาลูกนี่ฝ่ายผูกแขนเฮาแหม ลูกเอ้ย โอ้ย พี่น้องเนาะ นั่งดัดเต็มปะลำกันความความเงียบ ขอย่อนอนกันส่วนบุญนำในชาตินี้ ลูกได้ร่วมสกุลโกปยากรรม เกินโยโยจากนี้ไป เอาพาดก็ได้ คล้องก็ได้ แม่พาด เอาก็ได้ คล้องไว้ คล้องไว้ก็ได้แม่ คล้องไว้ คล้องไว้ คล้องไว้เลย คล้องไว้ บ่ต้องผูก เมียอีพอโอ้ย ตูบลูกตูดไว้ใส่ผ้าเบน มันกะคอยจางจางหาอีกน้ำตาเลียนไหล ใกล้ฮอดมาลายกันสุดสิ้น ลาคือจังวิญญาณเจ้า พอคำพังขาดลงก่อนโต ยังลาง คิดฮอดเอียดโอน คือจังวิญญาณจังลาง พอชาติพง พอคำพังชาติพง มาเป็นห่วงสิ่งอีหยังทั้งปวง ยังบ่ทันเสร็จเรียบร้อย โอ้เจ้าปัดด่วนตาย เฝ้ามือกำแขน เฝ้าลูกชายสาว ความเยียบโอเศร้าทางไหน ถึงตั้งแต่นี้ตลอด อ้อยต่อยโพดตำตังกะบ่มีนะ ขาดละตกหานี่น้ำตาลังตก เห็นลูกสาวลูกชายย่อยกนั่งปาดนมมือไหว น้ำตาไหลคำเกม น้ำดูลูกเจ้าของน้อง ลาคำเอ้ยเจ้าสิ่งจากโบพนังอยู่ข้างข้าง ทางเจ้ากะโบเอ็น ลาละโตขันฮัดนี้ โอสิห่างไกลเว้น ลูกอ่อนบ่คืนกา ขอละลอยลาลาไปก่อนเด้อทางนี้ ขอให้สุขีมันสุขสำราญ ดน้ำมันแก้ม ข้าบ่ไปจากเตียงสวรรค์เจน เป็นบนไปละนอน พอง เดิมนอน ด้วยพระเดชพระไตรรัตนชัดกั้น ช่วยป้องกันอภิบาล ท่านเจ้าภาพและลูกหลานทั้งหลาย แคล้วทุกข์โศกโรคภัยทั้งแก่กาย อันตรายนานาอย่าขวางผ่าน ขอศัตรูหมู่มารสันดานหยาบสงบราบมารายสิ้นทุกถิ่นฐาน มีโชคชัยสุขสันต์นิรันดร์กาล บุญบันดาลอิทธิผลกำมนตรี ประสงค์สิ่งใดขอให้ได้สมดังมโนรส เกียรติปรากฏกำจายไร้ทุกข์เข็ญ บรรลุล่วงออกดับให้หยุดเย็น ได้รู้เห็นพุทธธรรมสำราญเทอญ ดังได้รับประทานวิสัชนามา เอวังก็มีด้วยประการฉะนี้ ไม่ใช่ยกเข้ามัน บุย เพราะว่าตะบุยเลี้ยง ด่วนด่วน งานด่วนจ้า ขอบคุณหลายๆ ครับ บ่ได้ตอบคอมเมนต์เดี๋ยวมื้ออื่นเช้าพุ้นล่ะ เพราะว่าดึกแล้ว